옛날 옛적에 커다란 파파와 작은 아이가 살았어요. 그들은 서로를 사랑했어요. 아이가 파파를 찾아왔어요. 그런데 파파에게 고민이 있어 보여요. 아이가 물었어요. 무슨 고민이 있으세요? 파파는 커다란 손을 펼쳐 보였어요. 여기 목말라 하는 사람들이 보이지? 이들을 위한 강을 만들면 좋겠는데, 네가 나를 도와줄 수 있겠니? 아이는 깜짝 놀랐어요. 제가요? 전 너무 작은 걸요. 힘도 약하고. 걱정 마. 내가 함께 할 테니. 네가 도와준다면 기쁠 거야. 난 너무 작아. 그렇지만 사람들이 물을 마실 수 있다면. 아이는 파파에게 달려갔어요. 결정했어요. 도와드릴게요. 정말 고마워. 그럼 우리 계약을 하자. 계약이요? 우리가 모두를 위해 서로 최선을 다하겠다고 약속하는 거란다. 좋아요. 저는 작지만 최선을 다할게요. 저를 꼭 도와주셔야 해요. 물론이지. 나도 언제나 최선을 다하마. 둘은 계약서에 꾹 하고 손도장을 찍었어요. 아이는 열심히 강을 만들기 시작했지만 잘 되지 않았어요. 파파가 힘차게 말했어요. 걱정 마. 우리 함께 해보자. 둘은 함께 일했고, 어느새 기다란 물길이 만들어졌어요. 신이 난 아이에게 파파가 말했어요. 혼자 하는 것보다 함께 하는 것이 훨씬 좋단다. 아이는 파파와 함께 더 좋은 방법을 떠올리며 강을 만들었어요. 어느새 친구들이 생겼어요. 그들도 함께 강을 만들게 되었죠. 파파와 아이는 아주 기뻤어요. 겨울이 왔어요. 모든 것이 꽁꽁 얼어버렸어요. 어떻게 하죠? 파파가 대답했어요. 우리 눈을 모으자. 눈을요? 파파는 웃으며 말했어요. 봄이 오면 강이 되어 흐를 거란다. 모두는 봄을 기다리며 즐겁게 눈을 모았어요. 그리고 봄이 왔어요. 강이 흐르기 시작했어요. 사람들이 물을 마시고 기운을 차리게 되었죠. 아이는 행복했어요. 감사해요. 약속처럼 함께 해주셔서요. 나도 고마워. 네가 기꺼이 최선을 다해서 나를 도와주어 참 행복했단다. 무엇보다 사람들이 물을 마실 수 있게 되어 기쁘구나. 저도요. 그런데 저쪽 마을 사람들도 목말라 하더라고요. 사실 나도 보았단다. 거기에도 강이 생기면 좋겠어요. 물을 마실 수 있게요. 파파가 속삭였어요. 그럼 다시 한번 나를 도와주겠니? 아이는 파파를 안으며 말했어요. 좋아요. 하지만 전 아주 작으니까 저를 꼭 도와주셔야 해요. 파파도 아이를 꼭 껴안았어요. 물론이지. 나도 언제나 최선을 다하마.